이사 온 뒤 물만 쓰면 벽에서 덩 소리가 난다면 정말 스트레스죠. 이번 현장은 서귀포 안덕 지역 최고층 세대였습니다. 싱크대와 세면대, 변기 사용 후마다 벽 안에서 큰 소음이 발생했는데요. 수압 점검 결과 이상은 없었지만 배관 압력 문제를 의심해 감압 밸브를 설치했습니다. 작업 후 여러 번 테스트한 결과 소음은 완전히 해결. 벽을 뜯지 않고 원인을 찾아 깔끔하게 해결해드렸습니다. 이사 후 스트레스, 배수남이 확실하게 해결합니다.